దేవునికి స్తోత్రం. ప్రియమైన ప్రియులారా, యేసుక్రీస్తు ప్రభు నామాన్ని బట్టి మీ అందరికీ నా యొక్క శుభవందనాలు తెలియజేసుకుంటూ, ప్రియులారా, దేవుని మహా కృపను బట్టి దేవుడు మరొక దినాన్ని మన జీవితంలో అనుగ్రహించి ఆయన కృప కాపుదల మనందరి పట్ల ఉంచి ఆయన కాపాడుతున్నటువంటి దేవాది దేవుడై ఉన్నాడు. ఆయనే నజరేడైన యేసుక్రీస్తు ప్రభు కనుక ఆయనకే మహిమ ఘనత ప్రభావములు చెల్లునుగాక. ప్రియులారా, మరి ఈ దినాన్ని దేవుని మహాకృపను బట్టి దేవుని వాక్యాన్ని మీతో పంచుకోవాలని ఆశపడుతూ ఉన్నాను. అయితే ప్రియులారా, దేవుని ప్రజలుగా మన జీవితంలో ప్రియులారా అనేకమైన కార్యములు మనం తలస్తూ ఉంటాం. అనేకమైనటువంటి ప్రయత్నాలు మనము కలిగి ఉంటుంటాం. అయితే ప్రియులారా, మన తలంచిన కార్యములు, మన తలంచినటువంటి ప్రయత్నములు అన్నీ సఫలమగుతూ ఆశీర్వాదకరముగా, దేవునికరముగా, మేలుకరముగా ఉండాలి అని ఆశించినట్లయితే ప్రియులారా, పరిశుద్ధ గ్రంథములో దేవుని వాక్యము మనం చదువుకుందాం. ప్రియులారా, ద్వితీయోపదేశ కాండము 15వ అధ్యాయము 7వ వచనం నుంచి 10 వచనాల వరకు చదువుకుందాం. నీ దేవుడైన యెహోవా నీకిచ్చుచున్న దేశమందు నీ పురములలో ఎక్కడనైనను నీ సహోదరులో ఒక భేదవాడు ఉండిన ఎడల, భేదవాడు అయిన నీ సహోదరుని కరుణింపకుండా నీ హృదయమును కఠినపరుచుకును కూడదు. నీ చెయ్య మడుచుకొనుక వాని కొరకు అవశ్యముగా చెయ్యి సాచి వాని అక్కర చొప్పున నీ అక్కరకు చాలినంత, ఆ అక్కరకు చాలినంత అవశ్యముగా వానికి అప్పివలను. విడుదల సంవత్సరము అయినా 7వ సంవత్సరము సమీపమైనదని చెడ్డ తలంపు నీ మనసులో పుట్టుక ఉండినట్లు జాగ్రత్త పడము. భేదవాడైన నీ సహోదరుని ఎడల కటాక్షము చూపక నీవు వానికేమియు ఈక పోయిన ఎడల వాడొకవేళ నిన్ను గూర్చి యెహోవాకు మొరపెట్టుము, అది నీకు పాపమగును. నీవు నిశ్చయముగా వానికి ఇయ్యవలను. వాని ఇచ్చినందుకు మనసులో విచారపడవద్దు. ఇందువలన నీ దేవుడైన యెహోవా నీ కార్యములన్నిటిలో నీవు చేయే ప్రయత్నాన్నిటిలో నిన్ను ఆశీర్వదించెను. దేవునికి స్తోత్రం. ప్రియమైన ప్రియులారా, మన కార్యములు సఫలమవుతూ ఉండాలంటే మన తలంచినటువంటి ప్రయత్నాలన్నీ కూడా సఫలమవుతూ ఉండాలంటే ప్రియులారా, ఇక్కడ చదవమన్న వాక్య భాగంలో దేవుని వాక్యం మన జ్ఞాపకం ఉంచుకుంటూ, ప్రియులారా, మనం నివసిస్తున్నటువంటి దేశంలో కావచ్చు, మనం నివసిస్తున్న పట్టణంలో కావచ్చు, మనం నివసిస్తున్న ప్రాంతంలో కావచ్చు, ఎక్కడ నివసించినా అక్కడ మన చుట్టూ భేదవాళ్ళు ఉన్నప్పుడు, వారు ఎవరైనా మన వద్దకు వచ్చి ఏదైనా సహాయం అడిగినప్పుడు ప్రియులారా, మన శాతనైనంత వరకు మనం సహాయం చేసేవారుగా ఉన్నట్లయితే ప్రియులారా, తప్పక దేవుడు నీ కార్యములు సఫలం చేసే దేవుని అంటున్నాడు. నీ ప్రయత్నములన్నిటిలో కూడా ఆశీర్వదించే దేవుని అంటున్నాడు. కనుక ప్రియులారా, ఇటువంటి స్థితిలో ఉన్నవారని మన వద్దకు వచ్చినప్పుడు మన శాతనైనంత వరకు మనం సహాయం చేసేవారుగా మనం ఉండాలి. ఎందుకంటే మన దేవుడు మనం పాపులమై ఉండగా మనందరి పట్ల దయ చూపి, జాలి చూపి, కనికరం చూపి తన ప్రాణత్యాగం చేసి మనందరినీ కూడా అద్భుతంగా విడిపించి రక్షించి పరలోక మోక్షాన్ని అనుగ్రహించిన దేవాదేవుడు మన పట్ల ఎంత దయా, ప్రేమ, కనికరం చూపి ఉన్నాడో అటువంటి దయా, ప్రేమ, కనికరము, జాలు మన చుట్టూ ఉన్న ప్రజల పట్ల మనము కలిగి ఉన్నట్లయితే తప్పక ప్రియులారా ఆశీర్వదించే దేవుడై ఉన్నాడు. మన హస్తములు ఆశీర్వదిస్తాడు, మన జీవితాలు ఆశీర్వదిస్తాడు, మన కుటుంబాలు ఆశీర్వదిస్తాడు, మనం చేస్తున్న ప్రతి పనిని ఆశీర్వదిస్తాడు, మన ఇరుగు పరుగును ఆశీర్వదిస్తాడు, మనలో ఆశీర్వదిస్తాడు. మన దేవుడు ఆశీర్వదించే దేవుడు గనుక ఎవరిని చూసి, ఎవరైనా సహాయం అడుక్కున్నప్పుడు ఎవరిని చూసి మనం చేతులు ముడుచుకోకూడదు, వారిని చూసి మనం విచారపడకూడదు, వారిని చూసి మనము ప్రియులరా ఎందుకు ఇవ్వాలి అనేటువంటి మూలుగు మన హృదయంలో కలిగి ఉన్నట్లయితే తప్పగా యేసయ్య నామను బట్టి సహాయం చేసేవారుగా ఉన్నట్లయితే, ప్రేమను పంచేవారు ఉన్నట్లయితే, ఇదిగో అటువంటి స్థితిలో ఉన్న వారందరినీ కూడా ప్రభు అంటున్నాడు,
ప్రియులారా, ద్వితీయోపదేశకాండం 10 ప్రకారంగా మనం చూసుకున్నట్లయితే, నీ దేవుడిని యెహోవా నీ కార్యములన్నిటిని నువ్వు చేయు ప్రవృత్తులన్నిటి నిన్ను ఆశీర్వదించుదును అంటున్నాడు. అటువంటి వారందరినీ కూడా ఆశీర్వదించే దేవుడిని అంటున్నాడు. ఒకవేళ అటువంటి రీతిలో ఉండకపోతే ఇక నుంచైనా నీ ఎద్దుకు ఎవరైనా సహాయంకి వచ్చినప్పుడు, ఎవరైనా చేతులు చాపినప్పుడు కలిగి ఉంటే తప్పక నీ కలిగిన దాంట్లో నువ్వు సహాయం చేసేవాడిగా ఉన్నట్లయితే నువ్వు చేసే ప్రయత్నాలు అన్నిట్లో దేవుడు ఆశీర్వదించబోతూ ఉన్నాడు. కొన్నిసార్లు మన జీవితంలో నేనే తలంచినా, ఏ కార్యము తలంచినా జరగట్లేదు, ఏ ప్రయత్నం తలంచినా జరగట్లేదు అని బాధపడుతూ ఉంటాం. ఎందుకు జరగవో ఇక్కడ స్పష్టంగా దేవుని వాక్యం మనకి కనిపిస్తుంది. కనుక దయచేసి ఎవరైనా మన వద్దకు సహాయం కోరినప్పుడు వారు సహాయం చేసే స్థితిలో ఉండకుండా చేతులు ముడుచుకున్నట్లయితే మన జీవితంలో దేవుడు మన తలంచిన కార్యములు జరగవు, మనం చేసే ప్రయత్నాలు జరగవు. అవి జరుగుతూ ఉండాలంటే శాతనైనంత వరకు ఎవరో ఒకరికి యేసయ్య నామాన్ని బట్టి సహాయం చేసేవారు ఉన్నట్లయితే తప్పగా దేవుడు నీ కార్యములు సఫలం చేయబోతున్నాడు, నీ ప్రయత్నాలన్నీ కూడా సఫలం చేయబోతున్నాడు. ఎందుకంటే మన దేవుని వాక్యాన్ని మనం పాటించినప్పుడు దేవుడు అద్భుతంగా మన జీవితాలు అద్భుతాలు చేస్తాడు, ఆశ్చర్యమైన కార్యాలు చేస్తాడు. కనుక ప్రతి ఒక్కరి జీవితాలు అద్భుతాలు జరగాలని, యేసయ్య నామములో ప్రతి ఒక్కరి జీవితాలు ఆశ్చర్యమైన కార్యాలు పొందుకోవాలని, ప్రతి ఒక్కరు అద్భుతంగా ఆశించబడాలని, అద్భుతంగా దీవించబడాలని, ఉన్నతమైన స్థాయిలో ప్రభు యొక్క నామను బట్టి ప్రతి ఒక్కరు ఉండాలని యేసయ్య ప్రేమను బట్టి మనం చేసుకుంటూ ఈ కొద్ది మాటలు ముగిస్తూ ఉన్నాను. గాడ్ బ్లెస్ యు. ప్రైజ్ ది లార్డ్. ప్రభు మీ కార్యములన్నీ సఫలము అగునట్లుగా చేయనుగాక. యేసయ్య కృపను బట్టి మీ తలంచిన ప్రతి ప్రయత్నములన్నీ కూడా అభివృద్ధి చెందునుగాక. దేవుని కృప మీకు తోడు నడిపించి కాపాడునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యు.